ลมฝนพัดโชยมาแล้ว บ้านกลางนา ยามค่ำ 17 นาฬิกากับ 45 นาทีแล้ว หลังจากเสร็จงานส่งเสริมงานธรรมะนะครับ เอารถไปล้างก่อนเดินทางกลับศรีราชามื้ออื่น ก็ขอบคุณน้องสะใภ้หลายๆ ที่ช่วยเหลืองานลุง แล้วก็ลูกๆ หลานๆ กันมาซอยกันทั้งครอบครัวเลย ล้างรถซอยพร้อม โอ้ย เป็นยังบุญหลาย น้องไผ่ รู้สึกว่าลุงประทับใจกับน้ำจิตน้ำใจ โอกาสนี้ก็ขอบคุณอีกเทื่อนึง ขอบคุณทุกๆ เทื่อที่ให้ความช่วยเหลือหนุนนำกับลุงไปตลอด เอ้า ยายเฮ็ดหยังอยู่เนาะบัดนี้ กำลังสิปลูกผัก ประมาณนี้ ประมาณนี้ โอ้ ตกซะเนาะฝน สุขของเฮาอยู่บ้านของเฮา หมอกนคร